పహల్గాం దాడిలో చనిపోయిన వారి భౌతిక కాయాల్ని తమ స్వస్థలాలకి పంపిస్తూ ఉన్నారు. ఈ నేపథ్యంలోనే భువనేశ్వర్కి చెందిన సంతోష్ స్థపతి భౌతిక కాయాన్ని కూడా భువనేశ్వర్కి తరలించినట్టుగా తెలుస్తోంది. భర్త శవపేటిక చూసి ఒక్కసారిగా భార్య కుప్పకూలిపోయింది. కళ్ళు తిరిగి ఆమె స్పృహ కోల్పోవడంతో పోలీసులు ఆమెకి సాయం చేశారు. భర్త మృతిని తట్టుకోలేక కన్నీరు మున్నీరైంది కుటుంబం. సంతోష్ స్థపతికి పోలీసులు అధికారులు నివాళి అర్పించారు. బాక్స్లో తన భర్త మృతదేహాన్ని తీసుకురావడం చూసి ఆమె ఒక్కసారిగా గుండె బద్దలైనంత బాధతో కుప్పకూలిపోయింది. స్పృహ కోల్పోయింది ఆమె. ఆ దృశ్యాలు మనం చూస్తున్నాం. हाथ